มาคิดเบิ่งคักๆ เด้อพวกเฮา จักว่าโธ่เอ้ย ภาษามาทำมาหากินแค่เพียงตาย มันสิจริง มันสิจังอิหยังกะด้อกะเดี้ยแท้ ภาษาชีวิตส่ำนี้ อีกบ่นานก็ตายทุกๆ คนเนาะ ไปเห็นค่าแค่หมากม่วงกะดัน ไปเห็นค่าแค่หมากหุ่งป้อ ไปเห็นค่าแค่ว่าเขามาเลี้ยงงัวเลี้ยงควาย ไก่ท่งไก่นา นั่นบ่ ค่าชีวิตของเจ้าของมีเท่านั้น อย่าลืมเด้อ แต่ละคนเด้อ เวลาใดกะซั้ง โกรธ เกลียด เคียดแค้นเนี่ย หวังทำร้ายและทำลายเขา ไม่พอใจเขา เวลานั้นเรากำลังลงนรก ความรู้สึกนั่นแหละคือนรก จักบ่ล่ะ นี่ รู้เห็นกันมันเป็นก่อนตายนี่ บ่แม่นตายแล้วจั่งไปรู้ไปเห็น มันบ่ได้ไปตอนตายเด้ มันเป็นตอนเป็นนี่เด้อ อยากฮู้สวรรค์ อยากฮู้นรกก็ศึกษาตัวเองนี่แหละ มันก็ฮู้ ขอให้ฮู้ตอนมีชีวิตอยู่นี่เด้ บ่แม่นตายแล้วจั่งไปจั่งรู้เด้ บ่แม่นเด้อ นิพพานก็ให้รู้ตอนเป็นนี่ สวรรค์ก็รู้ตอนเป็น นรกก็รู้ตอนเป็นเด้ รู้ตอนนี้ขณะนี้แหละ จักบ่ล่ะ นิพพานก็รู้ตอนเป็นเด้ อยากถึงนิพพานก็ในลมหายใจโลด ไผก็ดี บ่มีความคิดอิหยังเลย มันก็นิพพาน นิพพานแปลว่าดับ แปลว่าเย็นเด้ บ่มีความรู้สึกนึกคิดใดในความพอใจและบ่พอใจ แม้จะได้แค่ชั่วขณะหนึ่ง จัก ชั่วขณะหนึ่ง มื้อนี้ได้ 2 วินาที มื้ออื่นได้อีกวินาที มื้อละเล็กมื้อละน้อยนะ ฝึกว่าทำให้มาก ทำให้บ่อย เกิดความเคยชิน เกิดหยังขึ้น มันก็แล่นเข้าหาลมหายใจ มันก็แล่นเข้าหาความคิด บ่แม่นแนวอื่นแล่นเข้าหาก็ดี เข้าสู่ลมหายใจเข้าออก มันก็ว่างของมันเองดอก และผู้ใดตายในลมหายใจได้ บ่ต้องมาเกิด บ่ต้องมาเกิดเลย เฮาบ่ได้เว้าตามผู้อื่นก็แล้วกัน เว้าตามที่เฮาเป็น เพิ่นเว้ามาก่อนแล้ว ก็ถึงเดี๋ยวสิว่าเว้าตามผู้นั้นผู้นี้ บ่ตาม เว้าแต่ของเป็น จักบ่ล่ะ ผิดก็เฮาผิดนี่แหละ แล้วทุกคนเฝ้าสังเกตความคิดเจ้าของเด้อ เป็นเวลาเจ้าของเป็นทุกข์ ซังผู้นั้นซังผู้นี้ เจ้าของคิดขึ้นมาเอง เอาแม่ผิดกันตั้ง 10 ปีพุ้น ก็ยังคิดขึ้นมาแล้วก็สูนกันโลด แม่นบ่ล่ะ นี่แหม ว่าถ้าหากแต่ว่าวิญญาณปฏิฏฐิตัง ปฏิฏฐิตัง ภพเป็นดั่งพื้นนา มีความคิด มีความรู้สึกเข้าไปกับบุคคลนั้น ภพได้เกิดขึ้นแล้ว ว่าหาแต่ว่าจั่งซี้ก็ได้ดอก เว้าง่ายๆ โลดนี่ คิดหาผู้เป็นตาซังดู อันที่เคยผิดกันไว้ สูนปึ้งขึ้นมาโลด นั่นละนรก จิตมีที่ตั้ง ความคิดของพวกเจ้าไปดึงมันขึ้นมาเองกับเรื่องราวเก่าๆ นั่น เท่านี้แล้วพวกเจ้าก็คิดนึกปรุงแต่งขึ้นไปอีก สูนโลด เอ้ย ใครกูเฮ็ดจั่งซั่นซะ ใครกูเฮ็ดจั่งซี้ซะ แต่กี้มันบ่มีสติ มันเลยบ่มีทางสิสู้เขา จักบ่ล่ะ มันเลยหากะคิดได้ เมื่อคิดได้ ฮู้จักแต่ว่าบ่ฮู้เด้ว่านรกกำลังเผาไหม้ตัวเองในขณะที่เป็นๆ อยู่ ถ้าตายลงไปแล้วไฟนรกอันนั้นยิ่งกว่าตอนเป็นเด้อ นั่นแหละ พยายามอยู่กับตนให้มาก ฝึก ทุกคนมันก็หลุดพ้นได้ด้วยความเพียรของเจ้าของเอง ก็บ่มีผู้ใดมาเพียรให้เฮาได้เด้ ถ้าเฮาบ่ฝึกเอาเองนะ ให้ทุกคนไปศึกษาตัวเอง อย่าไปศึกษาผู้อื่น คือแค่นั้นแหละ หาอยู่หากินไปแค่ซ้ำตายเบิดละ ไผก็ดี รวยโลด มึงบ่ป่วยบ่ไข้บ่ เนาะ มึงบ่คิดฮอดผู้นั้นผู้นี้บ่ แต่มึงก็ทุกข์คือเก่าตั๊ว ผู้นั้นตาย ผู้นี้เป็น หรือว่าถืกเขาโกงเอาเปรียบ หรือว่าไปโกงเขาแล้วดีใจเย่อหยิ่งจั่งซี้ รวยโลด มึงรวยไปตายนั่นแหละ แล้วมึงสิรวยไปเกิดไปใหม่อีกบ่ เอาโลดหน้า นั่นแหละ ทุกข์ก็ทุกข์แค่นั้นแหละ ที่จริงแล้ว ความทุกข์ยากลำบากโดยทางกายอันบ่มีทรัพย์สิน บ่แม่นสุข บ่แม่นทุกข์อิหยังเด้ ถ้าเฮาวางจิตเป็นนั่นน่ะ คนรวยก็สามารถพ้นได้ คนจนก็สามารถพ้นได้ จนเงินทองเด้อ นี่ความหมายตัวนี้ สุขจริงทุกข์จริงนั่นน่ะ บ่ได้ขึ้นอยู่กับมีสมบัติมากหรือบ่มีเด้ อยู่กับการวางจิต จักบ่ ที่เฮาว่าพระอรหันต์ พระอรหันต์ เขาเจ้ามีสมบัติบ่ มีแต่ย่างเข้าป่าเด้อ บ่ได้หอบเฮือน บ่ได้หอบธุรกิจไปนำเด้อ